여행 포함해서 네 번째 방문이에요. 네 번째 방문. 여행 포함해서 셀 수 없이 좀 많이 오긴 했는데 저는 처음에는 여행 때문에 왔었는데 그때는 이제 한국이랑 좌우가 바뀌어 있잖아요. 그것 때문에 너무 항상 헷갈렸었던 기억이 나는데 그 다음에 왔을 때가 공연했을 때였는데 너무 이렇게 웃으면서 제 노래를 들어주셔가지고 그리고 힘내라고 간바테 막 이렇게 하면서 얘기해 주셔서 다음에 꼭 또 와서 하고 싶다는 생각을 하고 갔던 기억이 나요. 저는 항상 올 때마다 힘을 얻어서 가요. 음식을 너무 좋아해서 일본 음식을 너무 좋아해서 항상 살도 찌어가고 일본 이제 청중 분들이 저 노래했을 때 항상 진짜 박수 이런 거보다도 되게 집중해서 들려주시는 그런 거에 힘만 얻어서 항상 가고 있어요. 얘네를 예전에 이제 뮤니콘이라는 프로젝트로 큐어스핏에서 크게 공연을 했을 때도 너무너무 설레고 많은 분들이 와주실까에 대한 걱정을 좀 많이 했었어요. 저희가 이번 공연에 또 참여를 하게 돼서 저는 사실 너무너무 영광스럽고 막 친구들한테 자랑을 너무 많이 하고 싶었어요. 네, 그런 너무 설레는 마음을 안고 왔습니다. 저도 이제 같이 뮤니콘 와서 되게 유준 씨랑 똑같은 생각에 이제 더 플러스로 말씀드리면 일단 제가 이렇게 출연진을 봐도 제가 인지도는 제일 없어요. 네, 그런데 이런 인지도 큰 아티스트 분들과 함께 무대에 쓴다는 것만으로도 너무 감사하고 일단 또 옆에 있는 예준 씨가 한국에서는 엄청 보컬로서 최고인데 같이 이렇게 인터뷰할 수 있다는 것만으로도 영광입니다. 정말이에요. 또 저는 오늘 부를 노래인데 지금 호텔 데루라는 드라마에 나오는 소녀시대 태연님이 부르신 그대라는 시라는 곡이 저랑 가장 친한 동생이 만든 곡이고 태연님한테 드릴 때도 제 목소리로 녹음을 해서 드렸던 곡이거든요. 그래서 그 곡이 저는 좀 특별해요. 항상 일본에 오면 부르는 노래 중에 무네꽃이라고 나카시마 미카? 유키도 하나라는 곡을 제일 좋아합니다. 근데 저는 개인적으로 제 노래 제 노래 중에 좋아하는 노래가 있어서 일본에서 꼭 불러보고 싶은 너는 나의 20대였어? 사랑만으로 조건 따지지 않고 사랑하던 때가 다들 있었잖아요. 그런 내용에 대한 노래인데 그 노래를 불러보고 싶어요. 일본어로.